ރޭގަނޑު ދަންވަންދެން ހޭލާ ނޯވެ އަވަހަށް ނިދުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިކުރެއްވި ކަމެއް. އަދި ހޭލާ ގިނަ ވަގުތު ހޭދަކުރުމަކީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުރުހުންތެރިވި ކަމެއް. އެހެންކަމުން ހުރިހާ ކުދިން ވެސް ރޭގަނޑު މާ ލަސްވަންދެން ހޭލާ ނޯވެ އަވަހަށް ނިދަންވާނެ. އަބަދުވެސް ނިދުމުގެ ކުރިން ވުޟޫ ކުރުމަށް ހަނދާން ކުރަންވާނެ. އަދި ހެދުން ބަދަލުކޮށްލާ ނިދާ ހެދުން ލާންވާނެ. ނިދުމަށް ވަކިން ހެދުމެއް ޚާއްޞަ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނިދަން އޮށޯތުމުގެ ކުރިން ތަންމަތި ފޮޅާ ސާފުކޮށްލުމަށް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވޭ. އެއީ ތިބާގެ ހަށިގަނޑަށް ގެއްލުން ކުރުވާފާނެ ފަދަ އެއްޗެއް އެނދުމަތީގަ އޮވެދާނެތީ. ނިދަން އޮށޯވެ އޮވެ އެންމެ ފުރަތަމަވެސް އިޚްލާޞް، ފަލަޤް، ނާސް މި ތިން ސޫރަ ކިޔާލުމަށްފަހު އަތަށް ފުމެލާފަ ހަށިގަނޑުގަ އަތް ހިންގާލާނެ. ތިން ފަހަރު މިގޮތަށް ކަންތައް ކުރުމަށްފަހު އާޔަތުލް ކުރުސި ކިޔާލާނެ. އަދި ސުބްޙާނައްލާހް، އަލްޙަމްދުލިއްލާހް، އައްލާހު އަކްބަރު މިއިން ކޮންމެ ކަލިމައެއް 33 ފަހަރު ކިޔާލަންވާނެ. އަދި ނިދުމުގެ ކުރިން ކިޔުން ސުންނަތްވެގެންވާ ޛިކުރު ކިޔާލަންވާނެ. بِاسْمِكَ اللَّهُمَّ أَمُوتُ وَأَحْيَا. މާނައީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ މަރުވަނީވެސް އަދި ދިރެނީވެސް ހަމައެކަނި އިބަ ﷲގެ އިސްމުފުޅުގެ ބަރަކާތުންނޭ. ދެން ކަނާތްފަރާތަށް އޮށޯވެ އޮވެ ނިދާނެ. މިއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރްޝާދު ދެއްވާފައިވާ ގޮތް. ބަންޑުން އޮވެ ނިދުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައިވާ ކަމެއް. ނިދާ ވަގުތަކީ ފޯނު ނުވަތަ ޓެބްލެޓުން ގޭމް ކުޅުމާ މީސް މީޑިއާގަ ހޭދަކުރާ ވަގުތު ކަމުގަ ހަދާގެން ނުވާނެ. އެވަގުތުގެ ބޭނުންވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުން ކުރުމަށް ހުރިހާ ކުދިންވެސް ސަމާލުކަން ދޭންވާނެ.